হুনো, তুমি আমারে বিয়া করতে আইছো, ভালা কথা। তুমি দেখো চাইন, আর আমারে দেখো চাইন, আমি শাড়ি পিন্দে কি সুন্দর করি বসে যাইছি, আর তুমি শেরওয়ানি টেরওয়ানি কুন্তা পিন্দাইছো না, তুমার কিজাত লাগে কও চাইন? বাবা রে, বুঝা যায় যেমন তোরে আমি ওই বরযাত্রী লইয়া রঙের সুরে বিয়া করতাম গেছি। এই, আমি গেলাম তোর সাথে লুকাইয়া দেখা করতাম, প্রেম করি তোর সাথে, লুকাইয়া দেখা করতাম গেছি। আর তোর বাপে আর তোর মা কিতা করছে, আমারে ধইরা সেরে বিয়াটা করাই দিছে। যাইমু নে, শেরওয়ানি লাগামু, টুপি লাগামু, এরপরে আরো কিতা কইতাম গো, আমার মাথাটা খারাপ করিস না। এই, আমি তোর বিয়া করতে আসলাম, তোর বাপে আমারে ই কামটা কেমনে করলো আমারে? তুই টেকা লই আইছো না সাথে, টেকা দিয়া কিনা সেরে এরপরে শেরওয়ানি পরবা? আমার তো তোরে বিয়া করবার নিয়তই নাই, আসল কথা আমি অখন কইলাম তোরে। আট, আট যা। তাইলে কি তুমি অন্য কেউর সাথে প্রেম করো নি কে? এই, আমি তোর সাথে প্রেম করি, তোরে কি বিয়া করবার লাগি গেছলাম? তুই প্রেম করে গেলি কে, মানুষে বিয়া করবার লাগে না? হ্যাঁ? আমি বিয়া করবার লাগে প্রেম করে না। আরে বিয়া তো পরের বিষয়, আগে প্রেম করি এনে। তোর ভাইয়ে যে আমার পিঠো কিল লাইন দিছে, ইতা সব মনে আছে কই দিলাম। ইতা সব তোর পিঠ থাকি তুলমু আমি, তোর পিঠ থাকি তুলমু, আয় আজকা।